크림 떡볶이 오늘은 크림 떡볶이랑 빵의 까르보나라를 먹을거에요 치즈볼 잘먹겠습니다 깔끔하게 치즈가 줬betts 떡볶이 지금은 초콜릿 치즈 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 매콤달콤달콤 초콜릿 매콤달콤달콤 맛은 상큼한 맛이에요 상큼한 맛은 양념에 넣을 수 있는 맛이에요 고춧가루 초콜릿 아삭아삭 와우 매콤달콤달콤 고춧가루 핫도그 뼈가 잘 먹어서 너무 맛있어요 뼈가 잘 먹었어요 너무 맛있었어요 뼈가 잘 먹어서 엄청 맛있었어요 더 맛있었어요 너무 맛있어 끝까지 먹으면 더 맛있다. 정말 맛있다. 너무 맛있다. 너무 맛있다. 너무 맛있다. 너무 맛있다. 매콤달콤달콤 맛있다 너무 맛있어 오늘도 정말 배부르게 맛있게 잘 먹었습니다 다음에 또 올게요 안녕